ในความสัมพันธ์ก็มักมีความขัดแย้ง ก็เป็นเรื่องของธรรมดา มันอาจจะเกิดจากความแตกต่างของความคิดก็ได้ ช่วงนี้มีเหตุการณ์กินแหนงแคงใจ เกิดการบ่พอใจขึ้นมาในระหว่างกลุ่ม ในระหว่างชุมชน แบ่งพรรคแบ่งพวก คนเคยเว้ากันก็เว้า คนเคยเห็นหน้ากันก็บ่ได้ ก็เผินหน้าเผินหลัง ก็บ่เป็นเหตุมาจาก ความสัมพันธ์บ่แม่นสนามรบ บ่ต้องมีผู้ใดชนะ ถ้าสิเรียกเอาความกินแหนงแคงใจกัน ความบ่มักบ่พอใจกันบางช่วงบางคราว ก็ต้องเลือกที่สิเปิดประตู เปิดใจ ปรับความเข้าใจกัน บ่แม่นว่าต่างคนก็ต่างเงียบ สร้างกำแพงความห่างเหินใส่กัน เฮ็ดจั่งใดบัวบ่ซ้ำน้ำบ่ขุ่น เฮ็ดจั่งใด เคยปากเคยเว้านำกัน ต้นตอมาจากไสก็พอสิฮู้ พี่น้อง อันเรื่องนี้ก็ได้ จั่งผู้เว้าอยู่นี่ก็ได้ ก็มีคนตัดสินใจแทน ว่าบ่เอาอันนั้น มักอันนี้ มักปลาข่อ บ่มักปลานิลปลาใน พันว่าพันนะ ตัดสินใจแทน เฮ็ดจั่งใดเฮ็ดเป็นนาเพียงพี่น้อง บัวบ่ซ้ำน้ำบ่ขุ่น อย่าไปเห็น รักษาน้ำใจคนอยู่ไกล ให้รักษาน้ำใจคนอยู่ใกล้ เห็นกันบ้านกันเมืองเดียวกัน อันใดพอเฮ็ดได้ก็เฮ็ด อันใดพอซอยกันได้ก็ซอย อันนี้ตื่นขึ้นมาหยังแต่ยามมื้อเช้าแท้ อันนี้ก็ใส่เบ็ดไว้ สิไปยามเบ็ด แต่ละมื้อก็ไปยามเบิ่งแต่ละมื้อละ โอ้ย หลอนแจกแซกอยู่ แม่นเพิ่นใส่เหยื่อหยังเพิ่นคือหมานแท้ซั่นเด้ บัดเจ้าของมาบ่หมานแท้ แต่ละมื้อใส่เบ็ดไว้ มื้อนี้สิเปลี่ยนเหยื่ออยู่ดอกพี่น้อง ข้าหมานคือเขา ข้าไปยามสิหมานคือเขาวันเถาะมื้อเนี่ย จั่งใดก็ฝากไปถึงแหน่เด้อพี่น้องเอ้ย หาลางคนเพิ่นก็ฝากไว้ว่าจั่งเสียเบิ่มจั่งเสีย ขี่รถกายยังว่าเว้าหยังกับเฮา ได้ยินแต่ปากมาฝากไว้แหน่เด้อ ฝากไว้แหน่เด้อ พะนะ อันนี้ก็ได้ จั่งใดก็มื้อนี้ก็สิเปลี่ยนเหยื่อตั๊ว เพราะว่ามันใส่ปลาก็บ่มากินเบ็ดจักเทื่อ คาดว่ามื้อนี้ก็สิคาดได้หมานนำบ้านนำเมืองเพิ่นซั้นดอก อันนี้หญ้าก็ได้จากแม่ใหญ่ทองจอยมาปลูกของเพิ่นละงามคักๆ บัดของเจ้าของเบิ่งแหน่ อั่งคักๆ จะแม่นปลูกหยังบ่เกิด ธรรมดาก็สองสามมื้อหดเทื่อหนึ่ง บัดมื้อนี้ อาทิตย์นี้ หดเรียงกันแต่ยามมื้อเช้าตี 5 ถึงฮอด 3 โมง 4 โมง เปียกแล้วเปียกอีก ล้นแล้วล้นอีก หดอยู่หน้าบ้านหน้าซองเนี่ย เพราะว่าใช้เวลาในการหดอยู่หน้าบ้านเยอะๆ เพราะว่าเบิ่งได้เป็นหยังบ่ อันนี้ก็บ่เคยหดก็หดนี่พี่น้อง ช่วงนี้ หดเล่นไปจั่งซี้ล่ะ วันทั่วไปอยู่หน้าบ้าน แต่ยายเพิ่นเนี่ยบ่ค่อยได้มาเอาผักปานใดเด้ สองสามมื้อนี่ก็มาเอาบ่อยๆ เอาดูๆ แต่ว่าเจ้าของเขาก็บ่ได้ว่าแพงดอก ให้มาเอาเป็นหมู่กันวันเถาะ นั่นน่ะ กำลังต่อยเอาอยู่นั่นน่ะ ย่างเลาะเฮือนเลาะซานนี่ล่ะ ผักหญ้าหยังนี่ก็มากินเอาเด้อ บ่แพงเด้อพี่น้อง นั่งอยู่นี่เล่นอยู่นี่ล่ะ เฒ่ายายเพิ่นก็มาเอาผักอยู่นี่ล่ะ ต่อยเอามันได้ ยายต่อยมันหลายๆ เดี๋ยวมันสิออกดอก มันสิโลนก่อน เสียดายของ เอาโลด เอาโลด เอามันหลายๆ เฮาอะวนเวียนอยู่หน้าบ้านนี่ล่ะ นี่ก็หดอยู่นี่ล่ะ เปียกแล้วเปียกอีกอยู่นี่ล่ะ ไหลไปฮอดเติ้งๆ รู้บ่ล่ะ ลงไปทางอัน ยันอันนั้นเจ๊หนงพุ้นละ น้ำผมก็ไหลไป ก็อย่าด่ากันเด้อเจ๊หนงเอ้ย ผมก็ปล่อยน้ำเล่นอยู่นี่ล่ะ ถ่าตั๊ว เฮ็ดจั่งใด